Hi guys, this is Imran Sheikh and you are watching Star Data Labs. Guys, this video lo manam SQL Server Management Studio ela download and install cheyalo chuddam. So previous ga manam SQL Server download and installation chusamu, dan continuation guys idi. So evaraithe miss ayaro aa video chudandi. Guys, munduga manam just requirements telusukundam. Ee tool ganaka download cheyalante edaithe requirements kavali. First, this tool deniki this tool is this is a tool which is used to manage the SQL server. As guys, mana SQL server install chesaka daniki mana connect avvali or dan mana manage cheyalante manaku oka interface kavali, oka GUI tool kavali. Aa tool e SSMS guys, real time lo manam ide use chestuntam. Manam akkada download and install cheyam SQL server ni, but SQL Server Management Studio ni download and install chestamu. Okay na, adokati change. In this tool we write queries and manage database. Chala chestam sir, not only queries ga chala mana database ni manage cheyatam chala fully administration work chestamu. I mean evaraithe admin untaro administration work chestaru, evaraithe developers select queries rastuntamu, adu oka main change guys. And software hardware requirements, RAM aithe minimum 2 GB undali guys. So recommended is 4 GB of RAM, nenu aithe 8 GB antanu. So 4 GB unte well and good, 8 GB unte inka excellent anamata, because manam Power BI use chestunnamu and SQL Server and SSMS, so koncham ekku RAM unte manchidi. So evaraithe Power BI use cheyaledo, so 4 GB is enough guys. OS minimum Windows 8 64 bit aithe minimum undali guys. So minimum Windows 8 64, maximum Windows 10 and Windows 11 guys. Okay, ippudu man 2019 SQL Server ela cheyalo chuddam SQL Server Management Studio ne. So guys, nenu just Google open chestam, just SSMS anukuntunna chalu SSMS. So manam latest the chusukuntam ante 2019 ni chustam. So download ikkada chuste ganaka free download of SQL Server Management Studio idi undu kada, idi click cheyandi guys, enough. Idi preview, idi udalaini ignore cheyandi, first manam idi cheyandi chalu. So manaki click cheyagane .txt file ganaka manaki itla setup ayi manaki automatic ga install ayyadi guys. Okay na, so ఇది కొంచెం టైం తీసుకుంటది 677 MB. సో ఈ వీడియోని పాస్ చేస్తాను, వన్స్ ఇది అయ్యాక మళ్ళీ నేను రిజ్యూమ్ అవుతాను గైస్. yes guys, మీరు చూస్తే డౌన్లోడ్ అయితే సక్సెస్ఫుల్లీ కంప్లీట్ అయిపోయింది. నెక్స్ట్ స్టెప్ ఇస్ మనం ఇన్స్టాలేషన్ చేయాలి. సో దీన్ని .exe ఫైల్ డబుల్ క్లిక్ చేయండి, ఎనఫ్ చూద్దాం. సో ఇని కింద చూడండి, ఇది పాప్ అప్ ఏమైనా వచ్చిందో చూసుకుంటూ కింద చూడండి. సో ఇఫ్ నాట్ లెట్స్ వెయిట్. మనం మెసేజ్ చేస్తాం, సో పాపప్ అయితే వచ్చింది కదా, ఎస్ క్లిక్ చేయండి. అండ్ నెక్స్ట్ ఇక్కడ చూడండి, SQL Server Management Studio విత్ అజూర్ డేటా స్టూడియో. ఏంటంటే గైస్, లేటెస్ట్గా 2019 అయితే వాళ్ళు అజూర్ డేటా స్టూడియోతో కూడా ఇస్తున్నారు మనకి, జస్ట్ ఇన్స్టాల్ క్లిక్ చేయండి. సో ఇది మళ్ళీ కొంచెం టైం అయితే తీసుకుంటుంది గైస్ ఇవన్నీ ఇన్స్టాల్ అవ్వడానికి. మళ్ళీ నేను రెజ్యూమ్ చేస్తున్నాను ఫర్ టైం సేవ్, మళ్ళీ నేను పాస్ చేస్తున్నాను ఫర్ టైం సేవింగ్కి, మళ్ళీ నేను రెజ్యూమ్ చేస్తాను గైస్. ఓకేనా గైస్, ఇప్పుడు మీరు చూస్తే కనుక సక్సెస్ఫుల్లీ ఇన్స్టాలేషన్ అయితే అయిపోయింది, బట్ ఇక్కడ ఒక్కోసారి అయితే రీస్టార్ట్ అయితే ఖచ్చితంగా అడుగుతుంది. సో సెటప్ ఇంకా కంటిన్యూ అవ్వాలంటే మనం రీస్టార్ట్ అయితే చేయాలి గైస్. రీస్టార్ట్ చేస్తున్నాం సిస్టమ్, అండ్ దెన్ మీకు ఇట్లా వస్తే రీస్టార్ట్ చేయండి, అండ్ నెక్స్ట్ రీస్టార్ట్ అయ్యాక మళ్ళీ నేను రిజ్యూమ్ అవుతాను గైస్. ఓకేనా గైస్, వన్స్ రీస్టార్ట్ అయ్యాక నెక్స్ట్ ఇక్కడ సెర్చ్ బటన్, సెర్చ్కి వచ్చి SSMS అని క్లిక్ చేయండి గైస్. క్లిక్ చేసి ఇది నాకు ఓల్డ్ ఆల్రెడీ 2012 ఇది ఇగ్నోర్ చేయండి, ఇలా మీకు వస్తుంది మైక్రోసాఫ్ట్ SQL Server Management Studio 18 అని ఇది క్లిక్ చేయించాలి. సో ఆటోమేటిక్గా మనకి SQL Server Management Studio అయితే ఓపెన్ అవుతుంది. వన్స్ ఇది ఓపెన్ అయ్యాక మనం ఎలా కనెక్ట్ అవ్వాలి మనం డేటాబేస్ని చూద్దాం, డేటాబేస్ సర్వర్ని ఎలా కనెక్ట్ చేయాలి చూద్దాం మనం. ఎస్ గైస్, ఇలా అయితే ఓపెన్ అవుతుంది. సో ఇప్పుడు మీరు చూస్తే క్యాన్సిల్ క్లిక్ చేస్తున్నాను. సో ఇది నాది లేటెస్ట్ వన్. ఓకే, సో కనెక్ట్ క్లిక్ చేయండి డేటాబేస్ ఇంజన్. సో ఇక్కడ ఇదే ఇట్లా మనకి చాలా వస్తూ ఉంటాయి 2018 లేటెస్ట్లో. సో డేటాబేస్ ఇంజన్ క్లిక్ చేయండి. సో ఇక్కడ బ్రౌజ్ ఫర్ మోర్ అని క్లిక్ చేస్తే కనుక మనకి ఏదైతే ఉన్నాయో డేటాబేస్ ఇంజన్ లోకల్ ఇవే ఉంటాయి, నా దాంట్లో ఇవే ఉన్నాయి, 2 సర్వర్స్ ఉన్నాయి. సో ఇది నేను క్లిక్ చేస్తున్నాను గైస్. ఓకేనా, ఓకే క్లిక్ చేయండి. సో SQL Server అథెంటికేషన్ క్లిక్ చేస్తున్నాను. సో సేమ్ ఇందాక ఇచ్చినట్టే పాస్వర్డ్ ఇజన్ పాస్వర్డ్ క్లిక్ చేస్తున్నాను, కనెక్ట్. సో వేర్ యూ గో. సో ఇందాక మనం 2012తో కనెక్ట్ చేసాము, అదే ప్రీవియస్ ఫస్ట్ వీడియో 2012తో కనెక్ట్ చేసాము. సో ఇక్కడ నేను SQL Server Management స్టూడియోలో 2018 కూడా కనెక్ట్ చేసాము. దట్స్ ఆల్ గైస్, దిస్ ఆల్ అబౌట్. ఇంకా మీరు చూడాలంటే ఫైల్ న్యూ క్వరీ విత్ కరెంట్ కనెక్షన్, దట్స్ ఇట్. సో ఇందాక ఫస్ట్ వీడియోలో మనం టెస్ట్ అనే డేటాబేస్ని క్రియేట్ చేసాం కదా, యూస్ టెస్ట్ కో. ఎస్ గైస్, సో టెస్ట్ అనే డేటాబేస్ మనం నావిగేట్ అయిపోయాం. దట్స్ ఆల్ గైస్, దిస్ ఆల్ అబౌట్ SQL Server Management స్టూడియో డౌన్లోడ్ అండ్ ఇన్స్టాలేషన్ తెలుగు. గైస్, ఇంకా మీకు ఎటువంటి డౌట్స్ ఉన్నా కింద కమెంట్ సెక్షన్లో కమెంట్ చేయండి గైస్. థ్యాంక్ యూ గైస్, థ్యాంక్ ఫర్ వాచింగ్ ద వీడియో అండ్ థ్యాంక్ ఫర్ యువర్ సపోర్ట్.